안녕하십니까? 충북 괴산군 청천면에서 시골 토지와 전원주택을 전문으로 중개하는 산내들 부동산 지명구 공인중개사입니다. 오늘 매물은 속리산 국립공원 자락 화양계곡 인근에 위치하고 있는 주택입니다. 보시는 것처럼 첫 화면에 화양계곡, 그리고 나경산, 도명산, 공림산은 이곳의 대표적인 명소들입니다. 사계절 내내 빼어난 풍광과 맑은 공기를 자랑하는 곳이죠. 오늘 소개해드릴 매물, 물건번호 22번입니다. 산자락 아래 언덕 위에 정남향으로 자리 잡은 멋진 주택입니다. 대지 458평, 주택 29평으로 넉넉한 텃밭을 품고 있습니다. 매매가는 2억 3천만 원입니다. 내부를 둘러보겠습니다. 얼마 전 수리를 마친 상태라 주방부터 방, 욕실까지 모두 무척 깨끗하게 관리되어 있습니다. 거실 통창으로는 막힘없는 산 조망이 시원하게 펼쳐지고요. 한쪽에는 운치 있는 벽난로가 설치되어 겨울철 난방과 감성을 모두 잡았습니다. 이 주택의 정말 특별한 공간인 마당과 별채는 전통 구들장 방식, 바로 장작불을 피우는 황토방입니다. 가족들의 건강을 위해 뜨끈하게 찜질을 즐기실 수 있는 모두가 꿈꾸는 그런 공간이죠. 주택 앞쪽으로 펼쳐진 넓은 마당과 텃밭을 보시죠. 약 200여 평의 텃밭을 가꿀 수 있으며 마당에 지하수 관정이 설치되어 있어 농사짓기에도 아주 좋습니다. 7가구 정도가 모여 사는 조용하고 아늑한 작은 마을입니다. 이곳은 청천면 소재지까지 차량 10분, 청주시까지는 40분 정도 소요됩니다. 특히 수도권까지는 1시간 30분에서 2시간 전후의 거리로 주말 주택으로 활용하시기에도 부담 없는 아주 좋은 접근성을 갖추고 있습니다. 다시 한번 정리해드립니다. 물건번호 22번 속리산 국립공원의 맑은 공기 속 장작불 때는 황토방이 있는 힐링주택 대지 458평, 주택 29평, 매매가 2억 3천만 원입니다. 더 궁금하신 점은 언제든 저 산내들 부동산 지명구에게 연락 주십시오.